จักเขาฮ้องหยังบ่ฮู้ เดี๋ยวเบิ่งถ่ายบรรยากาศ มาแล้ว มาแล้ว หล่าอุ๋งอิ๋งมาแล้ว ลูกสาวมาแล้ว มาแล้ว บ่มีเสียงนะครับพี่น้อง แต่ลุ้นอยู่ว่าไผสิได้ อีหล่าได้อยู่แล้วล่ะ จังใดก็ได้ จังใดก็ได้ เอาฮ้องเด้อ ฮ้องเด้อ ฮ้องเด้อก็ได้ คือค่อยแท้วะ คือค่อยแท้ คือค่อยแท้ เรามีแค่นี้ แล้วเรามีแค่นี้ เรามีแค่นี้ ทำไมเราค่อย โอ้ยเนาะ มีแค่นี้ มีแค่นี้จริงๆ โอ้ยเกินคาด ไม่ได้ยินหญิงพูดเลย เขาพูดว่าอะไร ไม่จะมีเสียงเดียว โอ้ย จำบ่ได้ดอก ในกล้อง เออ เขาจะเหยียบหางขาด้วย โอ้ย น้ำตาจะไหล ดีใจสุดๆ ดีใจสุดๆ เลย โอ้ย เกินคาด โอ้ย ขนลุกเลย โอ้ย มือเขาสั่น ขนลุก ขนลุก เขาบ่ได้ยินเสียงนำเด้อ โอ้ย เอามือข่อยคือสั่นว่ะ พูดอะไรเนาะ โอ้ย ลูกสาวได้ข่อยมือสั่นเลย ถ่ายรูปมือสั่นเลย บ่ได้ยินเสียงนะครับ เพราะว่าเขาเปิดเบาแฮง ก็เลยบ่ฮู้ว่าอีหล่าเว้าหยังแหน่ เดี๋ยวถ้าเบิ่งเอา ว่าเสียงสิได้บ่ ลูกชายขึ้นมา ลูกชายมาเชียร์ไผน้อนี่ เสียงบ่มีเด้อครับพี่น้อง เพราะว่า แล้วก็ เสียงมันบ่ดัง มันดังอยู่ในฮอลล์ แต่มันบ่ได้ดังออกมาข้างนอก ก็เลยบ่ได้ยิน เบิ่งแต่บรรยากาศ อันนี้เอาแค่นี้ก็เด้อครับพี่น้อง สั้นๆ นี่ล่ะ เพราะเอาแต่น้องก็พอ รอออกมาถ่ายรูปร่วมกันนะ ฮะ รอออกมาถ่ายรูปร่วมกันนะ ถ่ายบรรยากาศคู่ครับ ให้มันครบ 8 นาที มื้อหนึ่งถ่ายบ่ครบ คนเขาหลายครับพี่น้อง เฮาคนบ่หลาย เสียงตรงนี้ครับเนี่ย เสียงตรงนี้ ต่ายไปไสบ่ฮู้ จักอยู่ไส โอ้ย ผมถ่ายหนึ่ง ผมสั่นเด้อพี่น้อง ผมสั่นเลย ก็เลยมือก็เลยบ่นิ่ง ก็ดีใจกับอีหล่า ดีใจกับอีหล่าหลาย ก็เลยมือสั่นครับพี่น้อง เลยบ่นิ่ง เลยอาจสิเบิ่งภาพนี่สิสั่น ติ๊ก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  สั่นหลาย ดีใจกับอีหล่าหลาย เบิ่งบรรยากาศ นี่ รออีหล่าออกมาก่อน คงสิออกมาเร็วหรือบ่ น่าสิออกมาเร็วอยู่ หรือจั่งใดก็ให้เบิ่ง ฝากติดตาม ผมก็อยู่นี่ ผมอยู่นี่ มาเป็นบางส่วน มาบ่หลายครับ มาบางส่วนเท่านั้น คือเวลาหน้าเวที เพราะว่าคนในกรุงเทพฯ มันจั่งใดล่ะ มันต่างคนต่างติดงานครับ มื้อนี้มันเป็นมื้อวันพุธ ติดงาน ก็เลยบ่ได้มาหลายคน บางคนก็มาตอนเย็นแล้ว แล้วก็รถ บางคนก็รถก็ยากจั่งซี้นะครับพี่น้อง ก็เลยมาบ่หลาย มาบ่เต็มที่ ก็ถ้าเบิ่งอีหล่าออกมา ว่าสิถ่ายอยู่หม่องใด ทางนอกก็บ่ถ่ายบ่ได้แล้วครับพี่น้อง ทางนอกถ่ายบ่ได้แล้ว ก็ต้องมีหม่องใดหม่องหนึ่งที่เฮาต้องไปถ่ายรูปร่วมกับอีหล่าครับ ตอนนี้ทางนอกถ่ายบ่ได้แล้ว ทางนอกออกบ่ได้แล้ว ปิดแล้ว ออกบ่ได้ ปิดแล้ว ทางปิดแล้ว เขาให้ออกทางใด ทางนอกปิดแล้ว เพราะว่าถ้าได้ลามาถ่ายก็ต้องอยู่แถวนี้ล่ะ เปิดมุมหนึ่งไว้ให้ลูกไว้ให้ออก แล้วเฮาจักสิได้ถ่าย เขาปิดแล้วแม่นบ่ เขาปิดทางออกพุ้นแล้ว ออกไป ข้างหน้า ไอ้หม่องที่โล่งๆ อะ หม่องชมบรรยากาศตรงนั้นปิดแล้ว ก็คงสิแถวนี้ล่ะ อาจสิหาแถวนี้ล่ะ แต่มันก็บ่มีหม่องถ่ายหลายแล้วล่ะ เพราะว่าคนหลายจั่งซี้ สิให้ลูกชายถ่ายให้นำนะ มึงอยู่ไส ลงลิฟต์นี่บ่แม่นบ่ ลงลิฟต์นี่บ่แม่นบ่ อ๋อ ว่าถ่ายรูปน่ะนะ ว่าสิถ่ายข้างล่างติ จักแล้ว มันมีลิฟต์อยู่นี่ เอาไปลง ลงลิฟต์นั่นล่ะ จะถ่ายรูปถ่ายตรงใดก็นั่นแหละ หรือว่าข้างนอกพุ้นติ ข้างล่าง ขอบคุณหลายๆ เด้อครับ FC สาวน้อย FC หลายอุ๋งอิ๋ง แล้วฝากติดตามกดไลค์กดแชร์ช่องแท็กซี่หลงทาง Channel นำเด้อครับพี่น้อง ขอบคุณครับ